안녕하세요. 오늘은 딕패밀리의 작별이라는 곡 C키로 설명드릴 건데요. 아, 이 곡은 구독자 무섭님께서 꼭 불러주고 싶은 분이 계시다면서 요청을 해오셨는데 저는 이 노래를 처음 들었어요, 이번에. 그래서 노래 부분은 정확히 모르지만 주법이 이제 슬로우 고고이기 때문에 노래 이제 앞부분은 아르페지오 기본으로 근 3, 2, 3, 1, 3, 2, 4그 주법으로 치시면 될것 같고 뒤에 이제 스트로크 적당히 섞어서 그건 잘 치실 테니까 그렇게 하시고 일단 전주 부분 천천히 설명드리도록 하겠습니다. 처음에 멜로디가 솔라도라도라 라솔라 시라시 솔라도라도라 라솔라 시라시 이렇게 해서 앞에 똑같은 마디가 두번 반복이 되는 거예요. 솔라도라 거기에서 그럼 일단 처음은 3번 줄 해머리 솔라 도라 2, 3 솔라 도라 그 다음에 이제 C 코드 시작이에요. 도 여기 칠 때는 근은 5번하고 도 멜로디를 같이 치죠. 5, 2 동, 사, 3, 4 그리고 A마이너로 가서 라 여기는 5, 3 동, 사, 3 그리고 라솔을 3번 줄 풀링 오프로 밑으로 뜯어주는 거죠. 이렇게 도, 라, 라솔. 그리고 이제 두 번째 마디는 F로 가서 라, 시, 라, 시 이렇게 돼요. 그럼 F 약식으로 잡은 상태에서 근음 4번하고 라, 멜로디 3번 줄을 같이 치고 4, 3, 동, 4, 3. 그 다음에 검지를 띄워주면 시죠. 2, 3, 시, 라 이렇게 되는 거예요. 라, 시, 라. 그 다음에 G7으로 가서 시. 6이 동사까지 치고 다시 도라 다시 또 처음에 시작했던 건 반복이거든요. 솔라 도라 C 코드로 도 A 마이너 라 라솔 풀링 오프 라 시라 시 그다음에 이제 노래에 들어가는 거예요. 이런 식으로 노래 부분은 알아서 치시면 되고 저 노래는 잘 몰라서 일단 전주 부분만 다시 한번 보여드릴게요. 솔라 도라 도라 라솔라 시라 시 솔라 도라 도라 라솔라 시라 시 이런 식으로 해서 한번 천천히 연습해 보세요. 감사합니다.